އެދާތާ ބަނބުހެރި ގެނެސް ބެހެއްޓީމަ އޭގެ ތެރެއިން މުގުރު ނުޖެހޭ ނަރު ހޮވާލެއްވި. ހޮވާލައްވާ ބޭރުން ބޭރަށް ދުރުވަންނަވާ ރުކަކުން ވެއްޓިފަވާ ފަނަކުން ދެފުށްފަތި މައްޓަވާ، ދެފުށްފަތީގަ ނަރުތައް ރާވާލަވާ ދުރުވެ އެއްމަޅިފަތި އޮޑިހަރުގޭގަ ބަހައްޓާ އަނެއްމަޅިފަތި ހިފައިގެން އަލިދަމަން ތިބާއިރަށް ތުނޑިއަށް ނުކުންނަވާ ތުނޑީގަ މަޅިފަތި ޖައްސަވާ ބޮނޑަށް މަޅިފައްޗަށް ހާޒިރު ކުރައްވާނެ. އެއްކޮޅުން ދިޔާމަ އަނެއްކޮޅަށް ދުރުވަންނަވާ މަޅިފައްޗަށް ހާޒިރު ކުރައްވޭ. ދެން ޚަތީބު ތަކުރުފާނު ފަތިހު މިސްކިތުދޮރަށް ދުރުވަންނަވާ ފަތިހު ނަމާދު ކުރައްވައިގެން މިސްކިތު މަގުން ދުރުވެ އަތިރިމައްޗަށް ފައިބަންނަވާ ތުނޑިމަތި ބައްލަވާއިރު، މުޙައްމަދު ތަކުރުފާނު ތުނޑީގަ އުޅޭތަން ބެއްލިއިރުގަ މީނާގެ މަސައްކަތަކީ އެއްކޮޅަށް ދުއްވައިގަންނާނެ، އަނެއްކޮޅަށް ދުއްވައިގަންނާނެ، އުޑަފަން އިރުހިންނައިރު އާދޭ، ބަނޑުން އޮންނައިރު އާދޭމެ. ދެން ޚަތީބު ތަކުރުފާނު މިތަން ދެކިލައްވާ ދުރުވެ، މަޅިފަތި މުގުރާލަވާ މީނާގެ އަތުގައި ހިއްޕަވައިގެން ގޭދޮރަށް ދުރުވަންނަވާއިރު، ޚަތީބު ތަކުރުފާނު ބުނުއްވާނެ، މުޙައްމަދާ މަފްތާއޭ، ދޫނި ހިފުމަކީ މޮޔަކަމެކޭ. ތިޔަކަންތައް ހުއްޓާރޭ. މުޙައްމަދަށްވުރެ ހަގީ ޙަސަނޭ. ޙަސަނު ކެއިން ބައްޕައަށް ލުއިފަސޭހަ ބޮޑޭ. އަތޮޅުތެރެއިން ރަށަކަށް ވިޔަފާރިކަމު ދަނީ ނަމަ އެއިން ވިޔަފާރިކަމު ދާނެ. މަސްގަނޑެއް ލިބުނު ނަމަ މަސްގަނޑެއް ކާޅު ފަހާ ބަލަހައްޓާނެ. ރަށުގަ ހުރި ދުވަހަކު ފޭރާން ހަރަށް ނުކުތްނަމަ ފޭރާން ހަރު ދޮރަށް ދާނެ. ކާރީގަ ބޮނބިކޮޅަކުން ދުންކޮޅެއް ޖަހާލަދޭނެ. ކެނޑުނު އުއިފަރެއްވިޔާ ފައްތަރުލާދޭނެ. މިހެން ކިޔުއްވާ މުޙައްމަދު ތަކުރުފާނަށް ހެޔޮ ނަސޭހަތް ދެއްވުމުން ގެޔަށް ވަންނަވާ ދުރުވެ، ތިންބަފައިން ކެއިން ބައްލަވައިގެން ޚަތީބު ތަކުރުފާނު ފޭރާން ހަރަށް ނުކުންނެވީމާ ޙަސަން ތަކުރުފާނު ފޭރާން ހަރު ދޮރަށް ނުކުންނެވި. މުޙައްމަދު ތަކުރުފާނު ބޭރުން ބޭރަށް ނުކުންނަވާ އޮޑިހަރުގޭގަ ހުރި މަޅިފަތި ހިއްޕަވައިގެން ތުނޑިއަށް ނުކުންނެވި. ޚަތީބު ތަކުރުފާނު ހަވީރު މިސްކިތުދޮރަށް ދުރުވަންނަވާ މުޙައްމަދު ތަކުރުފާނު ތުނޑީގަ އުޅޭތަން ދެކިލައްވާ ދުރުވެ މަޅިފަތި މުގުރާލަވާ މީނާއަށް ހެޔޮ ނަސޭހަތް ދެއްވާ ގެޔަށް ފޮނުވާލައްވާ މިސްކިތުދޮރަށް ދުރުވަންނަވާ އެރޭ އިޝާ ނަމާދުން ދުރުވެ ކެއިން ބައްލަވާ އެރޭގެ ރޭނިންޖަށް އޮށޯންނެވި. ޚަތީބު ތަކުރުފާނު ނިދިނޭވާގެ އަޑު އައްސަވާ މުޙައްމަދު ތަކުރުފާނު މަޑުމަޑުން ތެދުވަންނަވާ ބޭރުން ބޭރަށް ދުރުވަންނަވާ ފުރަތަމަ ޖެހުނު ގޭގެ ދޮރަށް އަރާ ގޮވާލައްވާނެ، ދާތާވޭ، އަދު ފާލަށް ދިޔާމުހޭ؟ މިދާތާ ދަންނަން ގަންނާނެ، ލައްބައޭ، ފާލަށް ދިޔާމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، ތިހެންވިޔޭ އެތެރެގޭގަ ހުރި ވޮށް ގެނެސް މެދުބާނުގަ އަޅުވާ ވޮށް ބޮޑުކޮށްލާ ބޭރު ދޮރު ހުޅުވާ. އެދާތާ އެތެރެގޭގަ ހުރި ވޮށް ގެނެސް މެދުބާނުގަ އަޅުވާ ވޮށް ބޮޑުކޮށްލާ ބޭރު ދޮރު ހުޅުވާލީމަ މުޙައްމަދު ތަކުރުފާނު ގޭތެރެއަށް ވަންނަވާ ކުޑާރިހިގަ އިށީންނަވާ ބުނުއްވިއޭ، ދާތާވޭ، ބޮނބިވައްޓެއް ގެންނާށޭ. މިދާތާ ބޮނބިވަށި ގެނެސް ބެހެއްޓީމާ މީގެ ތެރެއިން މުގުރު ނުޖެހޭ ނަރު ހޮވާލައްވާ، އެ ނަރުތައް ފާހިލައްވާ، އިނގިއްޔަށް މަހާލައްވައިގެން ބޭރުން ބޭރަށް ދުރުވަންނަވާ ރުކަކުން ވެއްޓިފަވާ ފަނަކުން ދެ ފުށްފަތި މައްޓަވައިގެން ދެ ފުށްފަތީގަ ނަރުތައް ރާވާލައްވާ ދުރުވެ، އެއްމަޅިފަތި އޮޑިހަރުގޭގަ ބަހައްޓާފަ އަނެއް މަޅިފަތި ހިއްޕަވައިގެން އަލިދަންމަ ތިބާއިރަށް ތުނޑިއަށް ނުކުންނަވާ ތުނޑީގަ މަޅިފަތި ޖައްސަވާ ބޮނޑަށް މަޅިފައްޗަށް ހާޒިރު ކުރައްވާނެ. މަޅިފަތީގެ އެއްކޮޅުން ދިޔާމަ އަނެއްކޮޅަށް ދުރުވެ މަޅިފައްޗަށް ހާޒިރު ކުރައްވާނެ. ޚަތީބު ތަކުރުފާނު ފަތިހު ނަމާދު ކުރައްވާ މިސްކިތް މަގުން އަތިރިއަށް ފައިބަންނަވާ ބެއްލިއިރު މުޙައްމަދު ތަކުރުފާނު ތުނޑީގަ ދޫނި ހިއްޕަން އުޅުއްވަނިކޮށް ދެކިލައްވާ ދުރުވެ މަޅިފަތި މުގުރާލައްވާ މީނާގެ އަތުގައި ހިއްޕައިގެން ހެޔޮ ނަސޭހަތް ދެއްވަމުން ދުރުވެ ގެޔަށް ވަންނަވާ ތިންބަފައިން ކެއިން ބައްލަވައިގެން ޚަތީބު ތަކުރުފާނު ފޭރާން ހަރަށް ނުކުންނެވީމާ ޙަސަން ތަކުރުފާނު ފޭރާން ހަރު ދޮރަށް ނުކުންނަވާނެ. މުޙައްމަދު ތަކުރުފާނު ބޭރުން ބޭރަށް ނުކުންނަވާ އޮޑިހަރުގޭގަ ހުރި މަޅިފަތި ހިއްޕަވައިގެން ތުނޑިއަށް ނުކުންނަވާ ތުނޑީގަ މަޅިފަތި ޖައްސަވާ ބޮނޑަށް މަޅިފައްޗަށް ހާޒިރު ކުރައްވާނެ. މަޅިފަތީގެ އެއްކޮޅުން ލާފަ ދިޔާމަ އަނެއްކޮޅުން ލަވާ ހާޒިރު ކުރައްވާނެ. ދެން ކޮންމެ ދުވަހަކުވެސް ޚަތީބު ތަކުރުފާނު މެންދުރު މިސްކިތުދޮރަށް ދުރުވެފަ ގެޔަށް ދުރުވާއިރަށް ތިންބަފައިންނަށް މެންދުރު ކެއިން ބައްލަވަން ތައްޔާރު ކުރައްވާފައި ހުންނާނެ. ދުރުވެ ގެޔަށް ވަންނަވާ ބުނުއްވާނެ، ޙަސަނުގެ ބޭބެ ގޮވައިގެން އަންނަން ދާށޭ. ޙަސަން ތަކުރުފާނު ދުރުވެ ބުނުއްވޭ، ބޭބޭވޭ، ބައްޕާ ބުނުއްވިއޭ ކެއިން ބައްލަވަން ދުރުވާށޭ. ލައްބައޭ ކިޔުއްވާ އޮޑިހަރުގޭގަ މަޅިފަތި ބަހައްޓާ ދުރުވެ ދެބެން ގެޔަށް ވަންނީމާ ތިންބަފައިންނަށް ފެން ފޯރުވާލައްވާނެ. ފޯރުވާލި ފެނުގައި ހިއްޕަވާ ތިންބަފައިން ކެއިން ބައްލަވައިގެން ޚަތީބު ތަކުރުފާނު ފޭރާން ހަރަށް ނުކުންނެވި. މުޙައްމަދު ތަކުރުފާނު ތުނޑިއަށް ނުކުންނެވި. ހަވީރު ޚަތީބު ތަކުރުފާނު ދުރުވަންނަވާ ތުނޑިމަތި ބެއްލިއިރު މުޙައްމަދު ތަކުރުފާނު ތުނޑީގަ އުޅޭތީ ދެކިލައްވާ ދުރުވެ މަޅިފަތި މުގުރާލައްވާ ހެޔޮ ނަސޭހަތް ދެއްވާ މުޙައްމަދު ތަކުރުފާނު ގެޔަށް ފޮނުވާލައްވާ ޚަތީބު ތަކުރުފާނު މިސްކިތުދޮރަށް ދުރުވެފަ އެރޭގެ އިޝާ ނަމާދު ކުރައްވައިގެން ގެޔަށް ދުރުވެ ކެއިން ބައްލަވަން ތިންބަފައިން ތިއްބަވާއިރުގަ މުޙައްމަދު ތަކުރުފާނަށް ޚަތީބު ތަކުރުފާނު ހެޔޮ ނަސޭހަތް ދެއްވާމެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، ބައްޕާ ތިބުނުއްވަނީ ހެޔޮ ލަފާ ތެދެއް. މޮޔަކޮށް އުޅޭކަށް ނުވާނެ. ދެން އެރޭގަ ކެއިން ބައްލަވަން ޚަތީބު ތަކުރުފާނު ނިދިކުރައްވަން އޮށޯންނެވި. އޭގެ ދެބެން ބޮޑުހަރީގަ ނިދިކުރައްވަން އޮށޯންނަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، ކޮއެފުޅާ ޙަސަނާއޭ، ބައްޕާ އެބުނުއްވަނީ ހެޔޮ ލަފާ ބަހެއް. މޮޔަކޮށް އުޅޭކަށް ނުވާނެ. ދެކުނު ފަރާތު އެއޮއް ކެޔޮތައް އެއޮތީ މައްޗަށް އަރާފައޭ. ހެނދުނާ ކެޔޮ އިންދަން ތެދުވަން ވާނެ. އަވަހަށް ނިދިކުރައްވާށޭ. މިހެން ބުނުއްވި އަޑު ޚަތީބު ތަކުރުފާނު އައްސަވާ ހިއްތެވިއޭ، މަގޭ މުޙައްމަދު ހޭވެރިކަން ވެއްޖެތާއޭ. ދެން ހިނދުކޮޅެއް ފަހުގަ ހިމަފޮދު ވާރޭ ފޮދެއް ވެހިލި އަޑެއް މުޙައްމަދު ތަކުރުފާނު އެއްސެވި. އައްސަވާ ހިތެވި މިހާރު ތުނޑީގަ މޯޅާ ބޮނޑަށް ބަނޑުޖަހާފަ އޮންނާނެ. ހިއްތަވާ މުޙައްމަދު ތަކުރުފާނު ބިއްދޮށަށް އެނބުރިލައްވާނެ، މަގަތަށް އެނބުރިލައްވާނެ. މިހާލުގަ އޮއްވަނިކޮށް ޚަތީބު ތަކުރުފާނު ނިދިނޭވާގެ އަޑު އައްސަވާ މަޑުމަޑުން ތެދުވަންނަވާ ބޭރު ދޮރު ހުޅުވާލެއްވި. ހުޅުވާލެއްވި އަޑު ޚަތީބު ތަކުރުފާނު އައްސަވާ ބުނުއްވިއޭ، ކޮން ކުއްޖެއްހޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، ތިމަންނައޭ. ޚަތީބު ތަކުރުފާނު ބުނުއްވިއޭ، ކޮންތާކަށްހޭ ތި ދަނީ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، އަތިރިއަށޭ. އެކަނި ނުފޮނުވަން ޚަތީބު ތަކުރުފާނު ނުކުންނެވި. ތަންކޮޅަކަށް ދުރުވެ އަނބުރާލާފަ ދުރުވެ ރޭނިންޖަށް އޮށޯންނެވި. ޚަތީބު ތަކުރުފާނު ނިދިނޭވާގެ އަޑު އައްސަވާ މަޑުމަޑުން ތެދުވަންނަވާ ބޭރު ދޮރު ހުޅުވާލި އަޑު އައްސަވާ ޚަތީބު ތަކުރުފާނު ބުނުއްވިއޭ، ކޮން ކުއްޖެއްހޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، ތިމަންނައޭ. ޚަތީބު ތަކުރުފާނު ބުނުއްވިއޭ، ކޮންތާކަށްހޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ، އަތިރިއަށޭ. އެކަނި ނުފޮނުވަން ޚަތީބު ތަކުރުފާނު ފަހަތުން ނުކުންނެވި. ތަންކޮޅަކަށް ދުރުވެ އަނބުރާލާފަ ދުރުވެ މުޙައްމަދު ތަކުރުފާނު ރޭނިންޖަށް އޮށޯންނެވި. ޚަތީބު ތަކުރުފާނު އަލިދަންމަތި ވެއްޖިއްޔޭ ދެން ގެޔަށް ނުވަންނަވާ މިސްކިތްދޮރަށް ދުރުވެންނެވި. މުޙައްމަދު ތަކުރުފާނު ފުރަތަމަ ޖެހިގެން ހުރި ގެޔަށް ވަންނަވާ ނަރުކޮޅެއް ހޯއްދަވައިގެން ދެމަޅިފަތި ގައްތަވާ ދެމަޅިފަތި ހިއްޕަވައިގެން ތުނޑިއަށް ނުކުންނެވި. ތުނޑީގަ އުޅޭތަން ޚަތީބު ތަކުރުފާނު ދެކިލައްވާ ދުރުވެ މަޅިފަތި މުގުރާލައްވާ ހެޔޮ ނަސޭހަތް ދެއްވާ ދުރުވެ ގެޔަށް ވަންނަވާ ތިންބަފައިން ކޭންބެއްލަވައިގެން ޚަތީބު ތަކުރުފާނު ބޭރަށް ނިކުންނެވި މުޙައްމަދު ތަކުރުފާނު ދުރުވަންނަވާ އޮޑިހަރުގޭގަ ހުރި މަޅިފަތި ހިއްޕަވައިގެން ތުނޑިއަށް ނިކުންނެވި. ހަވީރު ޚަތީބު ތަކުރުފާނު މިސްކިތު ދޮރަށް ދުރުވަންނަވާ އަތިރިއަށް ފައިބާ ބެއްލިއިރު މުޙައްމަދު ތަކުރުފާނު ތުނޑީގަ އުޅޭތަން ދެކިލައްވާ ދުރުވެ މުޙައްމަދު ތަކުރުފާނަށް ހެޔޮހާ ނަސޭހަތް ދެއްވާ ގެޔަށް ފޮނުވާ ދުރުވެ މިސްކިތަށް އަރުވާ އެރޭ އިޝާ ނަމާދުން ފައިބަންނަވަން ދުރުވެ ގެޔަށް ވަންނަވާ ކޭންބެއްލަވައިގެން ނިދިކުރައްވަން އޮށޯންނެވި. މުޙައްމަދު ތަކުރުފާނު ބައްޕާގެ ނިދިނޭވާގެ އަޑު އައްސަވާ މަޑުމަޑުން ތެދުވަންނަވާ ބޭރު ދޮރު ހުޅުވާލި. ހުޅުވާލި އަޑު ޚަތީބު ތަކުރުފާނު އައްސަވާ ބުނުއްވި ކޮންކުއްޖެއް މިހެން ބުނުއްވާ ހިއްތެވި. ބޮޑުވެފާ ހުރި ފިރިހެން ދަރިޔަކު ބޭރަށް ރޭގަނޑު ދާން ހެދީމަ ބަފާ މީހާ ފަހަތުން ދިޔުމަކީ ލަފާ ކަމެއް ނޫން. މިހެން ހިއްތަވާ މިރޭ ކޮންކުއްޖެއްހޭ ނާއްސަވޭ. މުޙައްމަދު ތަކުރުފާނު ނިކުންނަވާ ފާލަށް ދިޔަ ގޭގެއަށް ދުރުވަންނަވާ އިރުއެރުމާ އެރޭ ތެރޭގަ ދެމަޅިފަތި ގައްތަވާނެ. އޮޑިހަރުގޭގަ އެއްމަޅިފަތި ބަހައްޓަވާ އަނެއްމަޅިފަތި ހިއްޕަވައިގެން ތުނޑިއަށް ނުކުންނަވާނެ. ޚަތީބު ތަކުރުފާނު ދުވާލު ދޭއިރު ދެމަޅިފަތި މުގުރާލައްވާނެ. މުޙައްމަދު ތަކުރުފާނު މީހުން ނިދާ ފާހަޅު އޮބުނީމަ ފާލަށް ދިޔަ ގޭގެއަށް ދުރުވެ އިރުއެރުމާ ދޭތެރޭގަ ދެމަޅިފަތި ގައްތަވާނެ. އިރުއެރުމާ އިރުއޮއްސުމާ ދެމެދުގަ ޚަތީބު ތަކުރުފާނު ދެމަޅިފަތި މުގުރާލައްވާނެ. ދޭއިރު ދެދަޅާގަ މުޙައްމަދު ތަކުރުފާނަށް ހެޔޮހާ ނަސޭހަތް ދެއްވާނެ. މިހެން މިކަންތައް ވާއިރުގަ ޚަތީބު ތަކުރުފާނު އަނބިކަމަނާ ދެބޭންގެ މާތްކަމަނާ ޚަތީބު ތަކުރުފާނު އަރިހުގަ އެބަ ނަންގަތެ. ޚަތީބު ތަކުރުފާނެވެ. މޮޔަކުދިން ހޭޖެހިދާ ހުރި ކަމެކޭ. މުޙައްމަދު ތަކުރުފާނު މައްޗަށް އުތީމު ޚަތީބު ފަތް ނަން އަނބުރާ ދެއްވަން އުޅުއްވާހަރެ. ޚަތީބު ތަކުރުފާނު މީ ތެދެކޭ ހިއްތަވާ އޮޑި ތައްޔާރު ކުރައްވާ ވެދުން ބަރްތީލަ ހިއްޕަވާ މާލެ ދުރުވަންނަވާ މާލޭ ފަޅުގަ އޮޑި ހައްޔަރު ކުރައްވާ ވެދުން ބަރްތީލަ ހިއްޕަވައިގެން ދުރުވެ ބޮޑުބަނޑޭރިގެޔަށް ވަންނަވާ ގެނައި ވެދުން ބަރްތީލަޔާ ބޮޑުބަނޑޭރިޔާ ހަވާލު ކުރައްވާ ދުރުވެ ގަނޑުވަރަށް ވެންނެވި ދުވަހުގަ އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިވެއްވީ އުތީމު ޙުސައިން ޚަތީބު ތަކުރުފާނު އަދުގާ މިހާތަނަށް ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ. ޚަތީބު ތަކުރުފާނު ދެންނެވީ އަޅުގަނޑު ދަރި މުޙައްމަދު ތަކުރުފާނު މައްޗަށް އުތީމު ޚަތީބު ފަތް ނަން އަނބުރާ ދެއްވާތޯ ދަންނަވަން އާދެވުނު ދަތުރެކޭ. އަލިރަސްގެފާނު ރަސްކަމުގަ މުޙައްމަދު ތަކުރުފާނު މައްޗަށް އުތީމު ޚަތީބު ފަތް ނަން އަނބުރާ ދެއްވީމާ، ޙުސައިން ޚަތީބު ތަކުރުފާނު އަދަބު އަދާ ކުރައްވާ ދުރުވެ ވިޔަފާރި ކުރައްވާ ލިބުނު ވިޔަފާރި ހިއްޕަވައިގެން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ އުތީމަށް ދޫކުރައްވާ އޮޑި ހުސްކޮށް އޮޑި ހެލާ އޮޑީގެ ހުރިހާ ކުރައްވާ ޚަތީބު ތަކުރުފާނު ރަށްމެދަށް ނުކުންނަވާ ޖޯއެއްގޮވާ ރަށުގެ ރައްޔިތުންނަށް މުޙައްމަދު ތަކުރުފާނު ޚަތީބު ފަތް ކިޔާ ދެއްވާ އޭގެ ފަހުގަ މުޙައްމަދު ތަކުރުފާނުގެ ހަރުފަތުކަން ރަށު މީހުންނަށް ދެއްވާފަ މީގެ ފަހުގަ ޚަތީބު ތަކުރުފާނު ބުނުއްވީ މުޙައްމަދާ މަފްތާވެ ދޫނި ހިފުމަކީ މޮޔަ ކަމެކޭ. މޮޔަކޮށް އުޅޭކަށް ނުވާނެ. ރަށުގެ ކަށުކަމާ ކެމީ ކަންތައް ބަލަން ވާނެ. 40 މީހުން ގޮވައިގެން ހުކުރު ކުރަން ވާނެ. ރަށް ބަލަހައްޓަން ވާނެ. އެހެންވިއްޔާ މޮޔަކޮށް އުޅެގެން ނުވާނެ ނޫންހޭ. މިހެން ޚަތީބު ތަކުރުފާނު ބުނުއްވީމަ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ބައްޕާ ތި ބުނުއްވަނީ ތެދު ލަފާ ބަހެއް. މޮޔަކޮށް އުޅޭކަށް ނުވާނެ. އެ މުޙައްމަދު ތަކުރުފާނު މައްޗަށް އުތީމު ޚަތީބު ފަތް އަނބުރާ ދިނުމަށް ފަހުގަ މުޙައްމަދު ތަކުރުފާނު ނިދިކުރައްވަނީ އެއްބަފާ ދައިތާ ކަމަނާ ގޭގައި. އެއީ ކީއްވެހޭ މީހުން ނިދާ ފާހަޅު އޮބުނީމާ ގޭގެއަށް ނަރު ހޯދަން ދުރުވާއިރުގަ ބައްޕަ އެއްޗެއް ބުނުއްވާފާނެތީ. ދެން އަހަރެ އިރުއޮއްސުމާ އިރުއެރުމާ ދެމެދުގަ މުޙައްމަދު ތަކުރުފާނު ދެމަޅިފަތި ގައްތަވާނެ. އިރުއެރުމާ އިރުއޮއްސުމާ ދެމެދުގަ ޚަތީބު ތަކުރުފާނު ދެމަޅިފަތި މުގުރާލައްވާނެ. ދެން މިހާ ހިސާބަށް ކިޔާވާ އަހަރެ ގޯވާ ރަސްގެ އަރިހުގަ ގޯވާ ކަޅުފަރަންޖީ ދެންނެވިއޭ. ދިވެހިރާއްޖެއަކީ މާ ވިޔަފާރި ހިނގާ ތަނެކޭ. ގޯވާ ރަސްގެއަކީ މުދަލަށް މާ ދަހިވެތި ރަސްކަލެކޭ. ތިންކުމު ނަވެއް ގޯއްޖަށްލާ އެނާ ގޯތިން ފުންކޮށް، އެނަވަށް ބޯސްމާނުން ދަނޑެހެލުން ފަޅުވެރިން ހަމަކޮށް، ނަވަށް ކޮއްތުބޯފެން ދަރުލާ ނާ ތައްޔާރުވީމާ ގޯވާ ކަޅުފަރަންޖީ ނަވަށް ވިޔަފާރިއަށްލީ އެއްޗަކީ ގޮބޮޅި ރަނާ ވެލި ރަނާއޭ. ދެން ގޯވާ ކަޅުފަރަންޖީއަށް ނާ ހަވާލު ކުރީމަ އެ ނަވާއިން ގޯވާގެ ބަނދަރުން ފުރާ ގޯވާ ކަރަ އޮބީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖަހާފަ އައިސް އެތައްރޭ އެތައް ދުވާލު އައިސް ދިވެހިރާއްޖެއާ ގޮނޑުވީ ހުކުރު ވިލޭރެއެއްގައި. އެރޭގަ އަލިރަސްގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގެންނެވި ގާދޫ ކަލުން ތިންކުމު ނަވެއް ވަންނާތީވެ. ވަދެގެން އައިސް މާލޭގެ ބަނދަރަށް ދޫކުރާތީ. އަލިރަސްގެފާނު ތެދުވަޑައިގަންނަވާ ފަތިސްނަމާދުފުޅު ކުރައްވާ ކަނބާޖާ ދިމާއަށް ނިކުމެވަޑައިގަންނަވާ ބެއްލެވިއިރު ގާދޫ ކަލުގަ ނަވެއް ހުއްޓޭ. ވެދެގެން އައިސް މާލޭގެ ބަނދަރަށް ދޫކުރީމާ ގަނޑުވަރަށް ވަޑައިގަންނަވާ މީރުބަހަރު ގެންނަވާ ވިދާޅުވިއޭ. އެނަވާ ވާހަކަ ގޮވާފަ އަންނަން ދަހަރޭ. އާދޭ ދަންނަވާ ގޮސް ނަވުގެ ވާމަތީން ނަވާ ގާތްކުރައްވާ މީރުބަހަރު ގޮވާލިއޭ ކޮންތަނަކުން ކޮންތާކަށް ދާ ނަވެއްހޭ؟ ކޮން އަމީރު ފުރަދާނަ ސައުދާގަރަކު ކޮން ވިޔަފާރިކަމަކު ދުއްވާ ނަވެއްހޭ؟ ގޯވާ ކަޅުފަރަންޖީ ގޮވާލިއޭ މީ އަމީރު ފުރަދާނަ ވަޒީރަކު ސައުދާގަރަކު ވިޔަފާރިކަމަށް ދުއްވާ ނަވެއް ނޫނޭ. ގޯވާ ކަޅުފަރަންޖީ ވިޔަފާރިކަމަށް ވާ ނަވެކޭ. މީރުބަހަރު ގޮވާލިއޭ ކަލޭމެން ވިޔަފާރިއަށް ގެނައީ ކޮން އެއްޗެއްހޭ؟ ގޯވާ ކަޅުފަރަންޖީ ގޮވާލިއޭ ގޮބޮޅި ރަނާ ވެލި ރަނާއޭ. މީރުބަހަރު ގޮވާލިއޭ ކަލޭމެން ވިޔަފާރި ކުރާނީ ކިހިނަކުންހޭ؟ ގޯވާ ކަޅުފަރަންޖީ ގޮވާލިއޭ އަންކަން ސުންކަމުން ކަނޑާ ސަންކަލަން ގިރިން ކަނޑާ ވިޔަފާރި ކަނބަނދަރަށޭ. މީރުބަހަރު އައިސް އަލިރަސްގެފާނު އަރިހުގަ މިވާހަކަ ދެންނެވީމާ އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. މިއަކީ ތިޔަހާ މުއްސަނދި ރާއްޖެއެއް ނޫނޭ. ގެނާ މުދަލުން ހާސިލު ސުންކަން ދީގެން ބަނޑަށް އަޅާގެން ވިޔަފާރިއަށް ފައިބާ ތިބީވިއްޔާ މަސްކޮޅު ލިބޭނެ، ބޮލިކޮޅު ލިބޭނެ، ރޯނުކޮޅު ލިބޭނެ. އަމުދުން އެކައްޗެއް ނުލިބޭ ދުވަސްވެސް އަންނާނެ. އެ އާދައިގެ މަތިން ނޫނީ މިތާ ވިޔަފާރިއެއް ނުވާނެ. މިހެން ބުނެފަ އަންނަން ދަހަރޭ. މީރުބަހަރު ގޮސް މިވާހަކަ ބުނީމާ ގޯވާ ކަޅުފަރަންޖީ ބުނެއްޕޭ ތިމަންމެން ވިޔަފާރި ކުރާ ގޮތަކީ އެއްބޯރުދޫ މުދާ ބާލާއިރު އަނެއް ބޯރުދޫ މުދާ އަރާނެ. އެ އާދައިގެ މަތިން ނޫނީ ވިޔަފާރިއެއް ނުކުރާނުވެ. ތިހެންވިޔާ ތިމަންމެން ދާނީއޭ. ދެން މީރުބަހަރު އައިސް މިވާހަކަ ދެންނެވީމާ ގޯވާ ކަޅުފަރަންޖީ ބުނެއްޕޭ. ތިމަންނާ އުފެދުނު ރާއްޖެ ރައްދެކެފަ އަންނާނަމޭ. ބައްތެލި ތައްޔާރު ކުރަހަރޭ. ބައްތެލި ތައްޔާރު ކުރީމާ ގޯވާ ކަޅުފަރަންޖީ ބައްތެއްޔާއިގެން އައިސް ކަނބާއައްދީގާ ބައްތެލި ހަރުކޮށްފަ ފަޅުވެރިންނާ ދިމާއަށް އެނބުރިފަ ގޯވާ ކަޅުފަރަންޖީ ބުނެއްޕޭ. ކަލޭމެން ފަރާތަކަށް ނުގޮސް ތިބެހެރޭ. އެހެން ކިޔާފަ ގޯވާ ކަޅުފަރަންޖީ ރަށްބަލާން ފާބާ ހިނގަމުން ހިނގަމުން އައިސް ރަންޖެހި އަތިރިއާ ދިމާ ހޭޅީގަ ހުރި މާއުސް ހަރުގެ ދެކެއްޕެ. މި ހަރުގެ ދެކެފަ ހިތުގަ ޖެހުނަ އެތާން ޚަބަރު ބަލާލާފައި ދާނެ. މިހެން ހިތާ ގޮސް މި ހަރުގޭ ދޮރުމައްޗަށް އެރިއިރު މާލޫދެއް ކިޔާން ތައްޔާރު ވަނިއްޔެ. އަދި އެ ހަރުގޭގެ ދެކުނުން ވެސް މީހުން ވަރަށް ވާހަކަ ދައްކާ ހަޅޭއްލާ އަޑު އިވޭ. ގޯވާ ކަޅުފަރަންޖީ މިތަނަށް ވެސް ވަދެ މިތާން ޚަބަރު ބަލާފަ އެތާނގެ އުތުރު ދޮރުއަރިހިން ނިކުތްއިރު ބޭރު ދެދާލާގަ ދެ ކޭމް މޮހާލާފަ ހުއްޓެ. މީނާ ދެ ކޭމުން ކާގެން އެސޮރު ހަރުގެއަށް އަރައްޖެ. އެ ހަރުގޭގަ ތިއްބެވި ބޭކަލުން ބުނުއްވިއޭ ކަލޯއޭ ކަލޭ މި ހަރުގެއިން ފާބާރޭ. މިސޮރު ބުނެއްޕޭ ތިމަންނަ މި ހަރުގެއިން ނިކުންނާން ތިބުނަނީ ކީއްވެގެންހޭ؟ އެމީހުން ބުނެއްޕޭ ތިމަންމެން އިސްލާމު މާލޫދެއް ކިޔަވާށޭ މިވަނީ. ކަލޯ ނިކުންނާން މިބުނަނީ ކަލޯ ތިޔައީ ކާފަރެކޭ. މިސޮރު ބުނެއްޕޭ ކާފަރަކަށް ކަމަކު މާލޫދުގެ ބައިން ހަލާލުވާނޭ. މާލޫދު ބަތް ކާގެން ނޫނީ ނުދާނަމޭ. މި ހަރުގޭގަ ދިއްލާފަ ހުރީ ތިމަންގެ އަމާގެ ދުއްލިސާއެކޭ. އެހެންވިއްޔާ މާލޫދު ބަތް ކާގެން ނޫނީ ނުދާނަމޭ. މި ބޭކަލުން ބުނެ ބުނެވެސް އެސޮރު ނުނިކުތީމާ މިތަނުން ބައެއް ބޭކަލުން ދުރުވެ އަލިރަސްގެފާނު އަރިހުގަ މިވާހަކަ ދެންނެވީމާ ސިރާޖީ ފަނޑިޔާރު ކަލޭފާނު ބަލާ ފޮނުވާ ގެންނަވާ މިވާހަކަ ވިދާޅުވީމާ ފަނޑިޔާރު ކަލޭފާނު ދެންނެވިއޭ މަނިއްޕުޅާ އެސޮރު ތިޔަ ދެންނެވީ ތެދެކޭ. އެސޮރު ކާފަރެއް ކަމަކު މާލޫދު ބައިން ހަލާލުވާނެ. މަނިއްޕުޅު އަމުރުފުޅު ކުރައްވައިގެން ރަންޖެހި ގަނޑުވަރު މަތިން ކުދި ލޯތަރި ނަންގަވައިގެން ރަންމާލޫދުގެ ދެފަރަށް ދިގު ސުފުރާ ތައްޔާރު ކުރައްވާށޭ. އެކި މީހުން ވަކިވަކިން ވަކި ތަރިން ކާން އަންގާށޭ. މިހެން އަންގަވާފަ އަދި ކޮންމެ ތައްޓެއް ކާރީގަ ލޮނު ތައްޓެއް ބަހައްޓާ އަމުރުފުޅު ކުރައްވާށޭ. ދެން އަލިރަސްގެފާނު މި އަމުރުފުޅު ކުރެއްވީމާ އެބޭކަލުން އެގޮތަށް ތައްޔާރު ކުރައްވާ އެބޭކަލުން ދުރުވެ ދެންނެވީމާ އަލިރަސްގެފާނު މަތޮއްކަލާ ގޮވާގެން މާލޫދަށް ވަޑައިގެންނެވި. ދެން މާލޫދު ފައްޓަވާފަ ގަނޑުވަރަށް ވަޑައިނުވަނިކޮށް ގޯވާ ކަޅުފަރަންޖީ ހަރުގެއިން ނުކުމެ ދެބޭފުޅުންގެ ފަހަތްޕުޅުން އަންނާން ހެދީމާ މީހަކު އައިސް ދެންނެވިއޭ މަނިއްޕުޅާ އެސޮރު އެއަންނަ ގޮތަށް އަންނަނީވިއްޔާ ދެބޭފުޅުންގެ ފަހަތްޕުޅުން ގަނޑުވަރަށް ނުވަދެ ނުހުންނާނެ. މިހެން ދެންނެވީމާ އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވި އެސޮރަށް ބުނަހަރޭ. އެސޮރު އައި ނަވަށް ދާހަރޭ. މިމީހާ ގޮސް މިހެން ބުނީމާ މިސޮރު ބުނެއްޕޭ އައި ނަވަކަށް ނުދާކަށޭ އަންނަނީ ނޫނޭ. ތިމަންނާޔާ އެއްބަނޑު ކޮއެފުޅެއް އެހެރީ. އެ ކޮއެފުޅު ދުވަހަކުވެސް ނަވެއް ނުދެކޭނެ. ނާދައްކާން މަގޭ ކޮއެފުޅު ފޮނުވާހަރޭ. އޭރުން ހިނގާދާނަމޭ. މިމީހާވެސް މިވާހަކަ އަލިރަސްގެފާނު އަރިހުގަ ދެންނެވީމާ ފޮނުއްވަވަން ކެރިވަޑާ ނުގަންނަވާނެ ވިދާޅުވެ ވަޑާނުވަނިކޮށް އަނެއްކާ މީހަކު އައިސް ދެންނެވި އެސޮރު އަންނަ ގޮތަށް އަންނަނީވިއްޔާ ދެބޭފުޅުންގެ އަރިހުގަ ގަނޑުވަރަށް ނުވަދެ ނުހުންނާނެ. އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވި އެސޮރަށް ބުނާށޭ އައި ނަވަށް ދާށޭ. މިމީހާ ގޮސް މިވާހަކަ ބުނީމާ މިސޮރު ބުނެއްޕޭ ތިމަންނާ އައި ނަވަކަށް ނުދާކަށެއް ނޫނޭ. ތިމަންނަޔާ އެއްބަނޑު އެއްގޮހޮރުގަ އޮތް ކޮއެފުޅެއް އެހެރަ ފެންނަނީ. އެ ކޮއެފުޅު ދުވަހަކުވެސް ނަވެއް ނުދެކޭނެ. ނާދައްކާން ފޮނުވަނިކޮށް ހިނގާދާނަން. މިވާހަކަ އައިސް ދެންނެވީމާ އަލިރަސްގެފާނު ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވި. އެސޮރު ކާފަރެއް ކަމަކު އެސޮރު އެބުނަނީ މުޅިއަކުން ދޮގެއް ނޫނޭ. އެސޮރާ އެއްގޮހޮރުގަ އޮތް ކޮއެފުޅެއް އެސޮރުގެ ކޮއެފުޅަކަށް އެސޮރު ނުބައެއް ނުވާނެ. އެސޮރު ގާތަށް ގޮސް އަހާ ބަލާށޭ ނާދައްކާފަ ކިހާ އަވަހަކަށް ގެންނާން ކެރޭނެހޭ. މިސޮރު ބުނެއްޕޭ ލަހެއްނުވެ ގެނެއްސާނަމޭ. މިވާހަކަ އައިސް ދެންނެވީމާ އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވި އެންމެ ލަސްނަމަވެސް މުނާޖާއަށް ގޮވާއިރަށް ގެންނާން ވާނެ. މިވާހަކަ ގޮސް ބުނީމާ އެސޮރު ބުނެއްޕޭ މުނާޖާއަށް ގޮވިކަމަކު ނުގޮވި ކަމަކު ނާދައްކާފަ ލަހެއްނުވެ ގެނެއްސާނަމޭ. މިވާހަކަ އައިސް ދެންނެވީމާ މަތޮއްކަލާ ދިމާ އެނބުރިވަޑާންނަވާ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ބޭބެއާ އެކީގަ ނާބަލާފަ ވަޑާންނަވަން ވަޑާންނަވާށޭ. ގޯވާ ކަޅުފަރަންޖީ އަމުރު ކުރީމާ އެސޮރު އައިސް މަތޮއްކަލާގެ އަތްޕުޅުގަ ހިފާގެން ކަނބާޖާ ދިމާއަށް އެސޮރު ހިނގާގަތޭ. އަލިރަސްގެފާނު ދެބައި ލަސްކަރިންނާ ގަނޑުވަރަށް ވެދިވަޑައިގަންނަވާ އަވަހާރަފުޅު އޮހޮރަވަޑައިގެންނެވީ ނޫނޭ. މަތޮއްކަލާ ވަޑާ ނުގަންނަވަނީސް އޮހޮރަވަޑާ ނުގަންނަވަން ހުންނެވިއޭ. ގޯވާ ކަޅުފަރަންޖީ ބައްތެއްޔަށް އަރާ މަތޮއްކަލާ ގޮވާގެން ނާތަރަށް ގޮސް ނަވަށް އަރާ އެހެރީ މިވެނި އެއްޗެކޭ މިހިރީ މިވެނި އެއްޗެކޭ ކިޔާ ދެއްކިއެއް ނޫނޭ. އޭނާގެ އަތުގަ ހިފާގެން ނަވުގެ ތެރެއަށް ހިނގާ އެއްޗެއް ކާރިއަށް އެއްޗެއްގެ ނަމަކުން ބުނެ ދައްކާފަ އޭނާގެ ނަވުގެ ފަޅުވެރިންނަށް އޭނާ އަންގައޭ ދިރުނބާކޮޅު ދެ ކަފޭރާގަ މަޑު ދެތަންމަތި އަޅާ ތައްޔާރު ކުރާށޭ. ދެން ފަޅުވެރިން ގޮސް ދިރުނބާކޮޅު ދެފަރާތުގަ ދެ ކަފޭރާގަ މަޑު ދެތަންމަތި އެޅީމާ މަތޮއްކަލާގެ އަތުގަ ހިފާގެން ނާދައްކަން ހިނގަމުން ގޮސް މަތޮއްކަލާ އެތަނުން އެއް ކަފޭރާގަ ބައިންދާފަ ގޯވާ ކަޅުފަރަންޖީ ގޮސް އަނެއް ކަފޭރާގަ އިށީނދެފަ އޮށޯވެއްޖެ. އޮށޯވެ އޮވެފަ މަތޮއްކަލާވެސް ދެންނެވީ އޮށޯންނަވާށޭ. މަތޮއްކަލާވެސް އޮށޯވެވަޑައިގެންނެވީ ރަންމާލޫދަށް ކުދިބޭކަލުންނަށް ކަނދިއްލި ހަދާ ދެއްވަން އަވަހާރަ ނުލައްޕަވާ ހުންނަވާތާ ރެޔަކާ ދުވާލުވެފައި ވަނީ. ހުޅަނގުން ނަލަ ވައި މަޑުމަޑުން ޖެހޭ ރެއެއްކަމުން މަތޮއްކަލާއަށް އަވަހާރަ ލެއްޕެވިއްޖެ. އަވަހާރަ ލެއްޕެވުމުން ގޯވާ ކަޅުފަރަންޖީ މަތޮއްކަލާގެ އަވަހާރަފުޅުގެ އަޑު އަހާފަ ފުންމައިގެން ތެދުވެ އޭނާގެ ފަޅުވެރިންނަށް އަމުރު ކުރޭ. މަގޭ ނަވުގެ ނަގިއްޔަކީ ނަގިލި ލާދަމާ އެއްޗެއް ނޫނޭ. ނަގިލި ކަސްމަތިން ދީފަ ތިންކުނބުގެ ރިޔާތައް ރޫޅާލާ ގާދޫކޮލާ މިސްރާބު ޖަހާށޭ. އަލިރަސްގެފާނު އަވަހާރަފުޅު ނުލައްޕަވާ ހުންނަވަނިކޮށް އެރޭގެ މުނާޖާގެ އަޑު އައްސަވާ ހުންނަވަނިކޮށް މަތޮއްކަލާ ލަސްވެ ވަޑައިގަންނަވައިގެން ކަނބާޖާ ދިމާއަށް ނިކުމެވަޑައިގަންނަވާ ބެއްލިއިރު ދޫނިދޫ ބަނދަރުގަ ނަވެއް ނެތޭ. ގާދޫކޮލާ ދިމާއަށް އެނބުރިވަޑައިގެން ބެއްލިއިރު ނާ ކިރިޔާ ކިރިޔާ ކަނިކަނިލާން ފެންނާން ހުއްޓޭ. ދެން އަލިރަސްގެފާނު ހިތްޕުޅު ކުޑަ ކުރައްވާ ގިނިކަންޏާ ރަސްކަމުގަ ހުންނަވަނީ. ދެން އެއްކަލަ ނާ ރަށްރަށް ފެނާ ތިރިކުރަމުން ދާއިރުގަ އަލިދަންމަތިވެގެން އަންނާން ހެދީމާ އޭނާ ނަވުގެ ފަޅުވެރިންނަށް އޭނާ އަމުރުކޮށްފި މިނަވުން ބަރޯސީ ގެނައީ އެހެން މުހުތާދަކު ނޫނޭ. ނިދާފަ ތިޔަ މީހާގެ ދެފައިގަ ދެބަރޯސީ ބަނދެފަ އަވަހަށް ކަނޑުލާ މަރާ ދޭހެރޭ. ދެން ފަޅުވެރިން މަތޮއްކަލާގެ ދެފައިންޕުޅުގަ ދެބަރޯސީ ބަނދެފަ ނަގާ ކަނޑަށް ދޫކޮށްލީމާ ކަނޑުގެ ލޮނުގަނޑުގަ ޖެހުމުން ފަހުގަ މަތޮއްކަލާ ހޭފުޅު ލެއްވި. ބަރޯސީ ހިފާގެން އަރާވަޑައެއް ނުގެންނެވުނެ. މަތޮއްކަލާ ގޮވާގެން ދެބަރޯސީ އަޑިއަށް ހިނގައްޖެ. ދެން މަތޮއްކަލާ ކަނޑުލާފަ ދިވެހިރާއްޖެ އޮބާ ގޯވާޔާ މިސްރާބު ޖެއްސެ. ދެން އަހަރެން މިހެން މިކަންތައް ވީތާ 8-9 ދުވަހުގެ ތެރޭގަ އުތުރުން މާލެއަށް އަންނަ އޮޑިފަހަރުގެ މީހުން މާލޭ ކަނޑިންމައަށް ރިޔާ އަޅާފަ ގޮވައޭ، އަތޮޅު ކޮޅުފުށީގަ މަރުވެގެން މީހަކު ލައްގާފަ އެބައޮތޭ. މިހެން މިވާހަކަ އައްސަވާ އަލިރަސްގެފާނު އެމީހަކު ވަޅުލާ މީހަކު ފޮނުއްވި. ފޮނުވި މީހުން ގޮސް ބެލިއިރު އެއީ މަތުކަލާ ކަމަށް ފެނުނެ. ދެން މަތުކަލާ ވަޅުލާ ޒިޔާރަތް އަރުވާ އެމީހުން މާލެ އައިސް އަލިރަސްގެފާނު އަރިހުގަ ދެންނެވިއޭ، މަނިއްޕުޅާއޭ، އަތޮޅު ކޮޅުފުށީގަ މަރުވެގެން ލައްގާފަ އޮންނައީ މަތުކަލާއޭ. އެހެން ދެންނެވީމާ އަލިރަސްގެފާނު އެރަށަށް ނަން ދެއްވީ އެއަކީ އަތޮޅު ފުއްޓެއް ނޫނޭ. އެއީ ޒިޔާރަތް ފުއްޓޭ. އަލިރަސްގެފާނުގެ ރަސްކަމުގަ ރޭވިލި ރެޔަކަށް ރޭވަނީ ނަމަ، އެރަށަށް ފޯރާހާ މޫސުން އޮއްވާ އެ ޒިޔާރަތުގެ ބޮއްދިއްލާ ދުނބުރުވާ ކުނިކަހާ ހަދާ މީހުން ފޮނުވައޭ. ދެން އަހަރެން ގޯވާ ކަޅުފަރަންޖީ ނަވާއިން ދަތުރުކޮށްފާ ގޮސް ގޯވާގެ ބަނދަރަށް ދޫކޮށްފާ ނަވާ ހައްޔަރުކޮށްފާ ގޮސް ގޯވާ ކަޅުފަރަންޖީ ގޯވާ ރަސްގެ އަރިހުގަ ދެންނެވި ދިވެހިރާއްޖެއަކީ ވޮޑޭ ރަތުރަންގަނޑަކަށްވުރެ ހެޔޮ ރާއްޖެއެކޭ. ދިވެހިރާއްޖޭގަ ވަނީ ދެމުލޭ އެތަނުން އެއްމޫ ކަނޑާލާފައޭ މިއައީ. ދިވެހިރާއްޖެ ހިފާދީފާނަމޭ. ގޯވާ ރަސްގެއަކީ މުދަލަށް މާ ދަހިވެތި ރަސްކަލެކޭ. ފަހުން އެއްޗެއް ލިބޭނެ ހީވަނީ އަތުންވާ ޚަރަދެއް ނުބަލާ ޚަރަދު ކުރާ ރަސްކަލެކޭ. އެހެންވީމާ އަވަހަށް ތިންކުމު ނަވެއް ގޮވައްޖައްލާ އެނަވުގެ ދިޔަތަން ބަލާ، އޭނާ ގޯދީން ފުންކޮށް ހަނގުރާމައަށް ތައްޔާރުކޮށް، އެނަވަށް ބޯސްމާނުން ދަނޑުހެލުން ފަޅުވެރިން ހަމަކޮށް، އެނަވަށް ކޮއްތު ބޮއެފެން ދަރުލާ ބޭހާ ބަޑިޔާ އުންޑަޔާ ލާފާ، ގޯވާ ކަޅުފަރަންޖީއާ ނަވާ ހަވާލުކޮށްފާ ގޯވާ ރަސްގެ ބުނެއްޕެ، އަވަހަށް ދިވެހިރާއްޖެ ދާން އުޅެހެރޭ. ދެން ގޯވާ ކަޅުފަރަންޖީ ނަވާގެން ގޯވާގެ ބަނދަރުން ފުރާ ގޯވާ ކަރަ އޮބީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖަހާ އައިސް ދިވެހިރާއްޖެއާ ގޮނޑުވީ ހުކުރުވިލި އެރެއަކުގެ. އަލިރަސްގެފާނު އެރޭގަ އަވަހާރަފުޅު އޮންނަވާ ހުވަފެންފުޅަކުން ފެނިވަޑައިގެންނެވިއޭ، ގާދޫ ކޮލުން ތިންކުމު ނަވެއް ވަދެގެން އައިސް މާލޭގެ ބަނދަރަށް ދޫކުރާތީ. ދެކިވަޑައިގަންނަވައިން ތެދުވަޑައިގަންނަވާ ފަތިސް ނަމާދުފުޅު ކުރައްވައިން ކަވާޖާ ދިމާއަށް ނިކުމެވަޑައިގަންނަވާ ބެއްލިއިރު، ގާދޫ ކޮލު ތެރޭގަ ތިންކުމު ނަވެއް ހުއްޓެ. ނާ ވަދެގެން އައިސް ބަނދަރަށް ދޫކުރީމާ އަލިރަސްގެފާނު ގަނޑުވަރަށް ވަޑައިގަންނަވާ މީރު ބަހުރާ ބަލާފޮނުވާ ގެންނަވާ ވިދާޅު ބަސްފުޅަށް އިއްވެވިއޭ، އެނަވާ ވާހަކަ ގޮވާފަ އަންނާން ދަހަރޭ. މީރު ބަހުރާ ގޮސް ނަވުގެ ވާމަތިން ގާތްކޮށްފާ ވާހަކަ ގޮވާލިއޭ، ތިޔައީ ކޮންތަނަކުން ކޮންތަނަކަށް ކޮން އަމީރު ފުރަދާނަ ވަޒީރު ސާދާގަރު ކޮން ވިޔަފާރިއަކަށް ދުރުވާ ނަވެއްހޭ؟ ގޯވާ ކަޅުފަރަންޖީ ނިކުމެފާ ގޮވާލިއޭ، މިއަކީ އަމީރު ފުރަދާނަ ވަޒީރު ސާދާގަރަކު ވިޔަފާރިކަމަށް ދުއްވާ ނަވެއް ނޫނޭ. މީ ގޯވާ ކަޅުފަރަންޖީ ދިވެހިރާއްޖެއަށް ތޮޅޭން އާ ނަވެކޭ. މީރު ބަހުރާ ގޮވާލިއޭ، ކަލޭމެން ހަނގުރާމަ ފަށާނީ ކޮންއިރަކުންހޭ؟ ގޯވާ ކަޅުފަރަންޖީ ގޮވާލިއޭ، ތިމަންމެން ހަނގުރާމަ ފަށާނީ އަދު ހުރެފާ މާދަންނޭ. މީރު ބަހުރާ އައިސް މިވާހަކަ ދެންނެވީމާ އަލިރަސްގެފާނު ދެބައި ލަސްކަރަށް ބެރު ޖައްސަވާ ދެބައި ލަސްކަރިން އެއްކުރައްވާ ދެބައި ލަސްކަރިންނާގެން ނިކުމެވަޑައިގަންނަވާ އުތުރު ހޭޅީގަ ބާޑި ޖެއްސެވި. ބާޑި ޖަހާފާ ބާޑީގެ ބޭރަށް ބޮޑުރޯނު ދާފަރާ ލައްވާ ބާޑީގެ އެތެރޭގަ ރުއްގުޅި ވިއްދާ ބާޑީގެ މައްޗަށް ހުރިނަމަ ހުރި ރުކަކާ ހުރިނަމަ ހުރި ގަހަކާ ކަނޑާ ބާޒީއާ އެއްވަރުކޮށް ދެބައި ލަސްކަރިންނާގެން ހުކުރަށް ވަޑައިގަންނަވާ ހުކުރުން ފައިބަވަޑައިގެން ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާ ދެބައި ލަސްކަރިންނާ ދިމާ އެނބުރިވަޑައިގަންނަވާ އަލިރަސްގެފާނު އަނގަފުޅުން ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ހޮނިހިރު ވިލޭރޭ މުނާޖާތް ގޮވާއިރަށް ގުޅަކުޅޭ ފަސްކަރަން ނުކުންނަވަން ގޯތި ގޯއްޗަށް ދުރުވަންނަވާހަރޭ. ދެން އެބޭކަލުން ގޭގެއަށް ދުރުވެފާ ހޮނިހިރު ވިލޭރޭ މުނާޖާތް ގޮވާއިރަށް ގުޅަކުޅޭ ފަސްކަރަން ނުކުންނެވި. އަލިރަސްގެފާނު ތެދުވަޑައިގަންނަވާ ފަތިސް ނަމާދުފުޅު ކުރައްވައިގެން މުޖުމަރާއަކަށް އަލިފާން އަޅުއްވައިގެން ދެބައި ލަސްކަރިންނާގެން ނިކުމެވަޑައިގަންނަވާ ރަށުގަ ހުރި ޒިޔާރަތް ދޮރަށް ހިންގަވާ މެދުޒިޔާރަތް ދޮރުގަ ދުޢާވެރިކަމެއް ކިޔުއްވާ ދެބައި ލަސްކަރިންނާގެން އުތުރު ހޭޅިއަށް ނިކުމެވަޑައިގަންނަވާ ބަޑިއަކަށް ބޭސް އަޅުއްވާ އޮންނަ ނިވާލި އަޅުއްވާ ބަޑި ޖެއްސެވި. ޖެހި ބަޑީގެ އަޑުއަހާފާ ނަވުން ބަޑިތައް ތަޅާގަތެ. ނަވުން ޖެހި ބަޑިއަކަށް ރަށުން ބަޑިއެއް ޖަހާމޭ. އިރު އަރައްޖެނަމަ އިރު އޮއްސޭންދެން ބަޑިއަޑު ކަނޑާގެން ގޮސް ބަޑި ޖަހާމޭ. ދުވާލު ދޭރު ދެދަޅާގާ ދެބައި ލަސްކަރިން ތެރެއަށް އަލިރަސްގެފާނު ނިކުމެވަޑައިގަންނަވާ ހަނގުރާމަ ކުރައްވާތާ މަހަކާ ފަހެއްދުވަސް ވީއިރު އެނަވުން ގެނާ ބޭހާ އުންޑަޔާ ހުސްވީމާ އެނަވާއިން ގާދޫ ކޮލުން ނިކުމެ ދިވެހިރާއްޖެ އޮބާ ގޯވާޔާ މިސްރާބު ޖަހާ އެދިޔަ ގޮތަށް ގޮސް ގޯވާގެ ބަނދަރަށް ދޫކޮށްފާ ގޯވާ ކަޅުފަރަންޖީ ގޯވާ ރަސްގެ އަރިހުގަ ދެންނެވީ ދިވެހިރާއްޖެ ނުބައިވެ ނުލާ އައްޔެއް ނޫނޭ. އެއްނަވާގެން ދިޔައީތީ ނުހިފާން އައްޔެ. ގޯވާ ރަސްގެއަކީ މުދަލަށް މާ ދަހިވެތި ރަސްކަލެކޭ. ފަހުން އެއްޗެއް ލިބޭނެހެން ހީވަނިވިޔާ އަތުންދާ ޚަރަދެއް ނުބަލާ ޚަރަދު ކުރާ ރަސްކަލެކޭ. އަނެއްކާ ތިންކުމު ނަވުގެ ދެނާ ގޯއްޖެއްލިއޭ. ގޯއްޖެއްލާ ގޯދީން ފުންކޮށް ދެނަވަށް ބޯސްމާނުން ދަނޑުހެލުން ފަޅުވެރިން ހަމަކޮށް ކޮއްތު ބޮއެފެން ދަރުލާ ދެނަވަށް ބަޑިބޭހާ އުންޑަޔާ ލާފާ ގޯވާ ކަޅުފަރަންޖީއާ ދެނަވާ ހަވާލު ކުރީމާ ގޯވާ ކަޅުފަރަންޖީ ދެނަވާގެން ގޯވާގެ ބަނދަރުން ފުރާ ގޯވާ ކަރަ އޮބީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖަހާ އައިސް ދެނަވާގެން ދިވެހިރާއްޖެއާ ގޮނޑުވީ ހުކުރު ވިލޭރޭގެ. މިރޭގާ އަލިރަސްގެފާނަށް ހުވަފެންފުޅަކުން ފެނިވަޑައިގެންނެވީ ތިންކުމު ނަވުގެ ދެނާ އައިސް މާލޭގެ ބަނދަރަށް ދޫކުރާތީ. ދެކިވަޑައިގަންނަވާ ފަތިސް ނަމާދުފުޅު ކުރައްވައިގެން ކަވާޖާ ދިމާ ނިކުމެވަޑައިގަންނަވާ ބެއްލިއިރު ގާދޫ ކޮލު ތެރޭގާ ތިންކުމު ނަވުގެ ދެނާ ހުއްޓާ ދެކިވަޑައިގަންނަވާ ބައްލަވާ ހުންނަވަނިކޮށް ދެނާ އައިސް މާލޭގެ ބަނދަރަށް ދޫކުރީމާ އަލިރަސްގެފާނު ގަނޑުވަރަށް ވަޑައިގަންނަވާ މީރު ބަހުރު ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅު ބަސްފުޅެއް އިއްވެވި. އެ ދެނަވާ ވާހަކަ ގޮވާފަ އަންނާން ދަހަރޭ. މިހެން ވިދާޅުވީމާ މީރު ބަހުރާ އެދިޔަދިޔާނު ނަވުގެ ބާމަތީން ގާތްކޮށް ވާހަކަ ގޮވާލީމާ ގޯވާ ކަޅުފަރަންޖީ ގޮވާލިއޭ، މިއަކީ އަމީރު ފުރަދާނަ ވަޒީރު ސާދާގަރަކު ވިޔަފާރިކަމަށް އާ ނަވެއް ނޫނޭ. މީ ގޯވާ ކަޅުފަރަންޖީ ދިވެހިރާއްޖެއަށް ތޮޅޭން އާ ދެނަވޭ. މިހެން ބުނީމާ މީރު ބަހުރާ ގޮވާލިއޭ، ކަލޭމެން ހަނގުރާމަ ފަށާނީ ކޮންއިރަކުންހޭ؟ ގޯވާ ކަޅުފަރަންޖީ ގޮވާލިއޭ، އަދު ހުރެފާ މާދަމާންނޭ. މިހެން މިސޮރު ބުނީމާ މީރު ބަހުރު އައިސް އަލިރަސްގެފާނު އަރިހުގަ މިވާހަކަ ދެންނެވީމާ އަލިރަސްގެފާނު ދެބައި ލަސްކަރަށް ބެރު ޖައްސަވާ ދެބައި ލަސްކަރިން އެއްކުރައްވާ ދެބައި ލަސްކަރިންނާ ނިކުމެވަޑައިގަންނަވާ ބާޑި އާކުރައްވާ ބާޑީގެ ބޭރަށް ބޮޑުރޯނު ދާފަރާ ލައްވާ ބާޑީގެ މައްޗަށް ހުރިނަމަ ހުރި ރުކަކާ ގަހަކާ ކަނޑާ ބާޑީއާ އެއްވަރު ކުރައްވާ ދެބައި ލަސްކަރިންނާގެން ހުކުރަށް ވަޑައިގަންނަވާ ހުކުރުން ފައިބަވަޑައިގަންނަވާ ގަނޑުވަރަށް ވަޑައިގަންނަވާ ދެބައި ލަސްކަރިންނާ ދިމާ އެނބުރިވަޑައިގަންނަވާ އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅެއް އިއްވެވި. ހޮނިހިރު ވިލޭރޭ މުނާޖާތް ގޮވާއިރަށް ގުޅަކުޅޭ ފަސްކަރަން ނުކުންނަވަން ގޯތި ގޯއްޗަށް ދުރުވާހަރޭ. އެބޭކަލުން ގޭގެއަށް ދުރުވާއިރުގަ އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް ބުނުއްވޭ. މިތާނގާ ވަރަށް ގިނަ ދުވަސްވީ މީހުން މުސްކުޅިން ވެސް އެބަ ތިބި. ދުވަހަކު ވެސް ރަސްކަލަކު އަނގަފުޅުން އަމުރުފުޅު ވިދާޅުވި އަޑެއް އެއްސެވި ބޭކަލަކު ތިއްބެވި ކަމެއް ނޭނގެ. ހައްތާވެސް އަމުރުފުޅު އެވަނީ ހަތްވަނަ ވަލީގެ ކޮޅުންނޭ. މިދިޔަ އަހަރު އައީ އެއްނަވޭ، މިއަހަރު އައީ ދެނަވޭ. މީ ވަރަށް ބޮޑު ކަމެއްތާއޭ. މިހެން ކިޔުއްވަމުން ގޭގެއަށް ދުރުވެ ތިއްބަވާ ހޮނިހިރު ވިލޭރޭ މުނާޖާއަށް ގޮވާއިރަށް ގުޅަކުޅޭ ފަސްގަނޑަށް ނުކުންނެވި. ދެން އަލިރަސްގެފާނު ތެދުވަޑަންނަވާ ފަތިހު ނަމާދުފުޅު ކުރައްވާގެން މުޖުމަރާއަކަށް އަލިފާން އަޅުއްވާ ދެބައި ލަސްކަރެއްނާ ނިކުމެވަޑަންނަވާ ރަށުގާ ހުރިނަމަ ހުރި ޒިޔާރަތް ދޮރަށް ހިންގަވާ ވަޑާގެން މެދު ޒިޔާރަތް ދޮރުގާ ދުޢާވެރިކަމެއް ކިޔަވާފަ ދެބައި ލަސްކަރެއްނާގެ ނިކުމެވަޑަންނަވާ ބަޑިއަށް ބޭސް އަޅުއްވާ އޮންނަ ނިވާލި އަޅުއްވާ ބަޑި ޖެއްސެވި. ޖިހި ބަޑީގެ އަޑު އަހާވާ ނަވުން ބަޑިތައް ތަޅާގަތެ. އިރު އަރައްޖެނަމަ އިރު އޮއްސޭންދެން ބަޑި އަޑު ކަނޑާގެން ނުގޮސް ބަޑި ޖަހައި. ނަވުން ޖަހާ ކޮންމެ ބަޑިއަކަށް ރަށުން ބަޑި ޖަހާމެ. ދުވާލު ދޭރު ދެދަޅާގާ އަލިރަސްގެފާނު ލަސްކަރީން ތެރެއަށް ނިކުމެވަޑަންނަވާ ހަނގުރާމަ ކުރައްވައި. މިގޮތަށް ހަނގުރާމަ ކުރެއްވީ 2 މަހާ 5 ދުވަސް ވަންދެން. ހަނގުރާމަ ކުރިފަހުން ދެނަވުން ގެނާ ބޭހާ އުންޑަޔާ ހުސްވެއްޖެ. ހުސްވީމާ ދެނަވާގެ މާލޭގެ ބަނދަރުން ފުރާގެން ދިވެހިރާއްޖެ އޮބީމާ ގޯވާޔާ މިސްރާބު ޖަހާ އެދިޔަ ގޮތަށް ގޮސް ގޯވާގެ ބަނދަރަށް ދޫކޮށްފާ ދެނާ ހައްޔަރުކޮށްލާފާ ގޯވާ ކަޅުފަރަންޖީ ގޯވާ ރަސްގެ އަރިހުގާ ދެންނެވި. ދިވެހިރާއްޖެ ނުބައިވެ ނުލާ އައްޔެއް ނޫނޭ. ދެނަވާ ދިޔައީތި ނުހިފާން އައްޔޭ. ތިންނާ ތައްޔާރު ކޮށްދެވަނިކޮން ދިވެހިރާއްޖެ ހިފާދީފާނަމޭ. ގޯވާ ރަސްގެއަކީ މާ މުދަލަށް ދަހިވެތި ރަސްކަލެކޭ. ފަހުން އެއްޗެއް ލިބޭނޭ ހީވަނީ އަތުންވާ ޚަރަދެއް ނުބަލާ ޚަރަދު ކުރާ ރަސްކަލެކޭ. އަނެއްކާ ތިންކަމު ނަވުގެ ތިންނާ ގޯއްޖަށްލާ ތިންނާ ގޯދިން ދިޔަތަން ބަލާ ހަނގުރާމައަށް ތައްޔާރުކޮށް، ތިންނާ ގޯދިން ފުންކޮށް، ތިންނަވަށް ބޯސްމާނުން ދަނޑުހެލުން ފަޅުވެރިން ހަމަކޮށް، ކޮއްތުބާފެން ދަރުލާ ބޭހާ ބަޑިޔާ އުންޑަޔާ ގޯވާ ކަޅުފަރަންޖީއާ ތިންނަވާ ހަވާލު ކުރީމާ، ގޯވާ ކަޅުފަރަންޖީ ބޮޑުނަވުގެ ނެވިކަމުދާނެ މީހަކު ނުވެގެން، ގޯވާ ތެރޭގަ ދޭރު ދެދަޅަ ބޮޑުނަވުގެ ނެވިކަމުދާނެ މީހަކު ހޯދާ މީނާ ހިނގާތާ 8-9 ދުވަހުގެ ތެރޭގަ މީނާ ހިނގާފާ ދިޔަ މަގުގެ ހުރަހުން އޮތް މަގެއް ކަޑަތުކޮށްފާ ދާ މީހަކާ ލާގަނެގެން ގޯވާ ކަޅުފަރަންޖީ ގޮވާލީމަ މީހަކު ހުއްޓިއްޖެ. ގޯވާ ކަޅުފަރަންޖީ ގޮސް އަރާ ހަމަކޮށްފާ މީހަކު ކުރެ އަހައްޕެ ތިޔާ ކާކުހޭ؟ މި މީހަކު ބުނެއްޕެ މިރަށުގެ މީހުން ތިމަންނަޔަށް ކިޔަނީ ވިޔަޒޯރޭ. ގޯވާ ކަޅުފަރަންޖީ ބުނެއްޕެ ވިޔަޒޯރާއޭ ތިމަންގެ ބޮޑުނަވުގެ ނެވިކަމުގަ ދިވެހިރާއްޖެއަށް ތޮޅޭން ގޮސްދޭން ކެރޭނެހޭ؟ ވިޔަޒޯރު ބުނެއްޕެ ތިޔަ ބަހަށް އާއެކޭ ބުނާން ތިމަންނަޔަކަށް ނޭނގޭ. ތިޔަ ދަންނާނެ ތިމަންގެ އަނބިކަނބަލޭގެ. ގޯވާ ކަޅުފަރަންޖީ ބުނެއްޕެ ތިޔަހެންވިޔާ ގޭދޮރަށް ހިނގާހޭ. ކިޔާފާ ވިޔަޒޯރު ގޭދޮރަށް ގޮސް އެގޭ ފިޔަކަނުގަ ގޯވާ ކަޅުފަރަންޖީ ހުއްޓާ ވިޔަޒޯރު ގޮސް ދޮރުމައްޗަށް އަރާފާ އަނބިކަނބަލޭގެ ގާތުގަ ބުނެއްޕެ ކަނބަލޭގެ މީ ލަފާ ކަމެއްހޭ ނުވަތަ ނުލަފާ ކަމެއްހޭ؟ މިކަނބަލޭގެ ބުނެއްޕެ އަނެއްކާ ކޮންކަމެއްހޭ؟ ވިޔަޒޯރު ބުނެއްޕެ އެކަމަކީ ގޯވާ ކަޅުފަރަންޖީ ތިމަންނާ ގާތުގަ ބުނެއްޕެ ބޮޑުނަވުގެ ނެވިކަމުގަ ދިވެހިރާއްޖެއަށް ތޮޅޭން ގޮސްދޭން ކެރޭނެހޭ. ދެން މިކަނބަލޭގެ ބުނެއްޕެ ކޮންމެހެން ދާނެ ކަމެއް ނޭނގޭ. ތިމަންނާއަށް އެނގޭ ކަލޭގެ އިރުބަރުގާ ހިނގައްޖިޔާ ހިފިދާނެކަން. ދިވެހިރާއްޖޭގެ ހަތަރު ބަޔަކު އެއްބައި ދޭން ނުބުނަނީސް ދާން ނުބުނާތި އިނގޭ. އަދި މިކަނބަލޭގެ ބުނެއްޕެ ވިޔަޒޯރާވެ ދިވެހިރާއްޖޭގެ ހަތަރު ބަޔަކު އެއްބައި ދީފިނަމަ ކަލޭގެ އެނގޭހޭ؟ ވިޔަޒޯރު ބުނެއްޕެ ތިޔައެއް ނޭނގޭ. މިކަނބަލޭގެ ބުނެއްޕެ ވިޔަޒޯރާވެ ދިވެހިރާއްޖޭގެ ހަތަރު ބަޔަކު އެއްބައި އެއީ މާލޭން އުތުރު ހަތަރު އަތޮޅެއް. މާލޭން އުތުރު ހަތަރު އަތޮޅު ކަލެޔަށް ދީފިނަމަ ހަތަރު އަތޮޅުގަ ވާރު ކުރާން ހުންނާނެ ރަށް ކަލެޔަށް ފަހެ އެނގޭނެހޭ؟ ވިޔަޒޯރު ބުނެއްޕެ ނޭނގޭ. މިކަނބަލޭގެ ބުނެއްޕެ ވާރު ކުރާން ހުންނާނެ ރަށުގެ ފަޅު އޮންނާނެ އަންހެނުން އަތުގަ އަޅާ އުޅަލެއް ހެންނޭ. ގޯވާ ކަޅުފަރަންޖީ މިތާނގަ ނިވާވެ ހުއްޓާ މި ދެމީހުންކޮޅު ޒުވާބުގެ އަޑު އަހާފަ ގޯވާ ކަޅުފަރަންޖީ ނިކުމެ ވިޔަޒޯރުގެ އަނބިކަނބަލޭގެ ގާތުގަ ބުނެއްޕެ އޭ ކަނބަލޭގެއާއި ތިމަންގެ ބޮޑުނަވުގެ ނެވިކަމުގަ ދިވެހިރާއްޖެއަށް ތޮޅޭން ގޮސް ދިވެހިރާއްޖެ ހިފާދީފިނަމަ ދިވެހިރާއްޖޭގެ ހަތަރު ބަޔަކު އެއްބައި ދޭން ކަމުގަ ގޯވާ ކަޅުފަރަންޖީގެ މަންސަފާއިން ދެގަނޑު ކަރުދާސް ނަގާ ދެގަނޑު ކަރުދާސް ލިޔެފަ އެކަނބަލޭގެ އަތަށް އެއް ކަރުދާސްގަނޑު ދީފަ އަނެއް ކަރުދާސްގަނޑު ގޯވާ ކަޅުފަރަންޖީގެ މަންސަފާގަ ރައްކާ ކުޅޭ. އަދި މުށެއް ހުންނަހާ ކީސާއެއް ވިޔަޒޯރުގެ އަނބިކަނބަލޭގެ އަތަށް ފޯރުވާލިއޭ. ދެން ގޯވާ ކަޅުފަރަންޖީ ވިޔަޒޯރާ ދިމާއަށް އެނބުރިލާފަ ބުނެއްޕެ ތިންނާ އޮތީ ދަތުރަށް ވެފައޭ. ފުރާންވީއޭ. ދަމާ އަންނާށޭ. ވިޔަޒޯރު ބުނެއްޕެ ތިންނަވަށް ބޯސްމާނުން ދަނޑުހެލުން ފަޅުވެރިން ހަމަކޮށް ތިންނަވުގެ ރިޔާ އަޅާފަ ތިންނާ އެއްނަގިއްޔަށް ހަދާފަ ރެޔާ ދުވާލު ގަހަޑުގަ ބައްތެލި ތައްޔާރުގަ ބާއްވަހަރޭ. ދެން ގޯވާ ކަޅުފަރަންޖީ ދީދިޔާ ނުގޮސް ތިންނަވަށް ބޯސްމާނުން ދަނޑުހެލުން ފަޅުވެރިން ހަމަކޮށް ތިންނަވުގެ ރިޔާ އަޅާ ތިންނަ އެއްނަގިއްޔަށް ހަދާފަ ގަހަޑުގަ ބައްތެލި ތައްޔާރުކޮށްގެން މީނާ ހުންނައިރުގަ އެއްކަލަ ވިޔަޒޯރުގެ މަސައްކަތަކީ މީނާ ދިވެހިރާއްޖެއަށް ތޮޅޭން ދާނެ މޮޅުހާ އިރުތައް ހޯދާގެން މީނާއަށް ފެނުނު މޮޅު އިރުވަރުގަ ގަހަޑަށް ނުކުތްއިރު ބައްތެލި އޮތޭ. ބައްތެއްޔާއިން ގޮސް ތިންނަވުން ބޮޑުނަވަށް އަރާ ވިޔަޒޯރުގެ އިރުވަރުގަ ތިންނަވަށް ފުރާން އަމުރުކޮށްފިއޭ. ދެން އަހާލޭ ތިންނަވާއިން ގޯވާގެ ބަނދަރުން ފުރާފާ ގޯވާ ކަރަ އޮބީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖަހާ އާގޮތަށް އައިސް ދިވެހިރާއްޖެއަށް ގޮނޑުވީރޭ ހުކުރު ވިލޭރެއްގެ އަލިރަސްގެފާނަކަށް ހުވަފެންފުޅަކުން ފެނިވަޑައެއް ނުގަންނަވައޭ. ދެން އެއްކަލަ ތިންނާ ވަދެގެން އައިސް ދޫނިދޫ ބަނދަރުގަ ހައްޔަރުކޮށްފާ ވަނިކޮށް އަލިރަސްގެފާނު ތެދުވަޑަންނަވާ ފަތިސް ނަމާދުފުޅު ކުރައްވާ ނިކުމެވަޑަންނަވާ ބެއްލެވިއިރު މި ތިންނާ ބަނދަރުގަ އޮއްވާ ދެކެވަޑައިގެން ހިތްޕުޅު ކުޑަ ކުރެއްވި. އަދި އަލިރަސްގެފާނުގެ އާދައެއް ކަމަށް ހައްދާފަވާ ކަމެކޭ ކޮންމެ ދުވަހަކު ފަތިސް ނަމާދުފުޅުން ފައިބާވަޑަންނަވާ ކަމާޖާ ދިމާއަށް ނިކުމެވަޑައިގަތުން. އެ އާދައިގެ މަތީން މިއަދުވެސް ނިކުމެވަޑައިގެން ބެއްލިއިރު ތިންނާ ބަނދަރުގަ އޮއްވާ ދެކެވަޑަންނަވާ ހިތްޕުޅު ކުޑަ ކުރައްވާ ގަނޑުވަރަށް ވަޑަންނަވާ މީރު ބަހުރުވަ ގެންނަވާ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. އެއޮތް ތިންނަވާ ވާހަކަ ގޮވާފަ އަންނަން ދަހަރޭ. މީރު ބަހުރުވަ ގޮސް ތިންނަވުގެ ވާމަތީން ގާތްކޮށް ވާހަކަ ގޮވާލީމާ ގޯވާ ކަޅުފަރަންޖީ ނިކުމެ ގޮވާލީ މިއަކީ އަމީރު ފުރަދާނަ ވަޒީރު ސައުދާގަރަކު ވިޔަފާރިކަމަށް ދުއްވާ ތިންނަވެއް ނޫނޭ. ގޯވާ ކަޅުފަރަންޖީ ދިވެހިރާއްޖެއަށް ތޮޅޭން އައި ތިންނަވެ. މީރު ބަހުރުވަ ގޮވާލީ ކަލޭމެ ހަނގުރާމަ ފަށާނީ ކޮންއިރަކުހޭ؟ މިހެން ގޮވާލި އަޑު ވިޔަޒޯރު އަހާފަ ގޯވާ ކަޅުފަރަންޖީ ގާތުގަ ވިޔަޒޯރު ބުނެއްޕެ ހަނގުރާމަ ފަށާނެ އިރު ބުނާނީ ތިމަންނައޭ. އެހެން ކިޔާފަ ބޮޑުނަވަ ކަމަރާ މައްޗަށް ނިކުމެ ބޭޒާރު ގޮވާލިއޭ. ތިމަންމެން ހަނގުރާމަ ފަށާނީ މާދަމާ ހުރެފަ އަނެއް ދުވަހުންނޭ. މީރު ބަހުރު އައިސް އަލިރަސްގެފާނު އަރިހުގަ މިވާހަކަ ދެންނެވީމާ އަލިރަސްގެފާނު ދެބައި ލަސްކަރަށް ބެލިޖައްސަވާ ދެބައި ލަސްކަރުން އެއްކުރައްވާ، ދެބައި ލަސްކަރެއް ނިކުމަންނަވާ ބާޑީ އާކުރައްވާ ބާޑީގެ ބޭރަށް ބޮޑުރޯނު ދާފަރާލައްވާ ބާޑީގެ އެތެރޭގަ ރުއްގުޅި ވިއްދާ ބާޑީގެ މައްޗަށް ހުރިނަމަ ހުރި ރުކަކާ ހުރި ގަހަކާ ކަނޑާ ބާޑީއާ އެއްވަރު ކުރައްވާ ދެބައި ލަސްކަރެއްނާގެން އެދުވަހު ހުކުރަށް ވަޑަންނަވާ ހުކުރުން ފައިބަޑަންނަވާ ގަނޑުވަރަށް ވަޑަންނަވާ ދެބައި ލަސްކަރެއްނާ ދިމާ އެނބުރި ވަޑަންނަވާ އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. އާދިއްތަ ވިލޭރޭ މުނާޖާތް ގޮވާއިރަށް ގުޅަކުޅޭ ފަސްގަނޑަށް ނުކުންނަވަން ގޯތި ގޯއްޗަށް ދުރުވާށޭ. އެބޭކަލުން ގޭދޮރަށް ދުރުވާއިރުގަ އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް ބުނުއްވާނެ. ބޭކަލުންނޭ މީ ވަރަށް ބޮޑު ކަމެއްތާއޭ. ފުރަތަމަ ފަހަރު އައީ އެއްނަވޭ، ދެވަނަ ފަހަރު އައީ ދެނަވޭ، މިފަހަރު އެއޮތީ ތިންނަވޭ. މިވާހަކަ ދައްކަމުން ގޭގެޔަށް ދުރުވަންނަވާ ތިއްބަވާފަ އަލިރަސްގެފާނު އާދިއްތަ ވިލޭރޭ މުނާޖާތް ގޮވިއިރަށް ތެދުވަޑަންނަވާ ފަތިސް ނަމާދު ކުރައްވާ މުޖުމަރާއަކަށް އަލިފާން އަޅުއްވާގެން ދެބައި ލަސްކަރެއްނާގެން ނިކުމަންނަވާ ރަށުގަ ހުރިނަމަ ހުރި ޒިޔާރަތެއް ދޮރަށް ހިންގަވާ ވަޑާގެން މެ ޒިޔާރަތް ދޮރުގަ ދުޢާވެރިކަމަށް ކިޔަވާން ތިއްބަވަނިކޮށް ވިޔަޒާރުގެ އިރުވަރުގަ ބޮޑުނަވުން ބަޑިޖަހައިފި. ދެން އަލިރަސްގެފާނު ދެބައި ލަސްކަރެއްނާ ނިކުމަންނަވާ ބަޑިއަށް ބޭސް އަޅުއްވާ އޮންނަ ނިވާލި އަޅުއްވާ ބަޑިޖެއްސެވި. މިހެން ބަޑިޖަހަނީ ނަވުން ޖެހި ކޮންމެ ބަޑިއަކަށް ރަށުން ވެސް ބަޑިއެއް ޖަހައި. މިހެން ހަނގުރާމަ ކުރައްވާތާ 8 ދުވަހުގެ ތެރޭގަ އޭދަފުށީ ހަސަނު ވަތަބަނޑޭރި ތަކުރުފާނު ދުރުވެ ދެންނެވިއޭ. މަނިއްޕުޅާއޭ، ބޮޑުކޯއްޓޭ ގަނޭރު ކަމުގަ ބަޑިޖަހާން ފޮނުއްވަވާ ދަނޑުވަޅު ކުރައްވާށޭ. ބޮޑުކޯއްޓޭ ގަނޭރު ކަމުގަ ބަޑިޖަހާން ފޮނުއްވެވި ކަމަކީ ނަވުން ޖެހި ބަޑިއެއްގެ އުންޑައިން ޖެހިފަ އަޅުގަނޑު މަރުވެއްޖެކަން ދެނަހުރި ހަތަރު މީހުން ނުދަންނަވަނީސް އަމާން ނަގާ އަމުރުފުޅު ނުދެއްވުމޭ. މިހެން ދަންނަވާ ދުރުވެ ބޮޑުކޯއްޓޭ ބުރުޒުން ބަޑިޖަހާން ހުންނައިރުގަ ނަވުން ޖެހި ކޮންމެ ބަޑިއަކަށް ރަށުން ވެސް ބަޑިއެއް ޖަހާމެ. އިރުއަރައްޖެ ނަމަ އިރުއޮއްސޭންދެން ބަޑިވަރު ކަނޑާގެން ގޮސް ބަޑިޖަހައި. ދުވާލު ދޭރު ދެދަޅާގަ އަލިރަސްގެފާނު ދެބައި ލަސްކަރިން ތެރޭ ނިކުމަންނަވާ ހަނގުރާމަ ކުރައްވާތާ މަހެއްހާ ދުވަސް ފަހުގަ ދެބައި ލަސްކަރިން އަލިރަސްގެފާނު އަރިހުގަ ދެންނެވި މަނިއްޕުޅާ އަމާން ނަގާ އަމުރުފުޅު ދެއްވާށޭ. އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިވޭ ބޭކަލުންނޭ ތިހެން ނަހައްދަވާށޭ. ހަނޑޫލާސީގެ ބައެއް ކޭންބައްލަވައިގެން ބަޑުބޮޑު ނުވަނީ ނަމަ، ބާނާޅި ހަނޑުލުގެ ބައެއް ކޭންބައްލަވައިގެން ވެސް ގޮއްވާލާ ބަޑިއަކަށްވިޔަ ބޭސްއަޅާފަ ހަރަށް ކޮއްޕާލަ ދެއްވާށޭ. އެހެން ވިދާޅުވާ ހަނގުރާމަ ކުރައްވަނީ. މިހެން ހަނގުރާމަ ކުރައްވާތާ ފޮއެދުވަހަށް ފަހު އަލިރަސްގެފާނު އަރިހުގަ ދެބައި ލަސްކަރިން އައިސް ދެންނެވީ އަމާން ނަގާ އަމުރުފުޅު ދެއްވާށޭ. އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިވޭ ބޭކަލުންނޭ ތިހެން ނަހައްދަވާށޭ. އައި ދުވަސްކޮޅަށް ބަލާ ދެއްވާށޭ. ކެއްކުރައްވާށޭ. އެހެން ވިދާޅުވާ އަލިރަސްގެފާނު ދެބައި ލަސްކަރިންނާ ހަނގުރާމަ ކުރައްވަނީ. މިއަށްފަހުގަ އަހަރެއްގެ ދުވަސްކޮށް އަލިރަސްގެފާނު އަރިހުގަ ދެބައި ލަސްކަރިން ދެންނެވީ އަމާން ނަގާ އަމުރުފުޅު ދެއްވާށޭ. އަލިރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިވޭ ބަލަ ބޭކަލުންނޭ ތިޔަހެން ނުހައްދަވާށޭ. ކެއްކުރައްވާށޭ. މިހެން ވިދާޅުވާ ހަނގުރާމަ ކުރައްވަނީ. މިހެން ކުރައްވާތާ ހަތަރު ވަނަ ދުވަހަށްފަހު ދެންނެވީ އަމާން ނަގާ އަމުރުފުޅު ދެއްވާށޭ. އަލިރަސްގެފާނު އަމުރުފުޅު ނުދެއްވިއޭ. އަނެއްކާ ދެ ދުވަސްކޮށްފަ ދެންނެވީ އަމުރުފުޅެއް ނުދެއްވިއޭ. ދެން އައި އަނެއްދުވަހު އެއްފަހަރު ދަންނަވައިފި އަމުރުފުޅެއް ނުދެއްވިއޭ. ދެން އައި އަނެއްދުވަހު އިރުއެރުމާ އިރުއޮއްސުމާ ދެމެދުގަ ދެފަހަރަށް ދެންނެވީ އަމާން ނަގާ އަމުރުފުޅެއް ނުދެއްވިއޭ. ދެން އައި އަނެއްދުވަހު ތިންނަވުން ޖެހުނީ އެންމެ ބަޑިއެކޭ. ދެން ގޯވާ ކަޅުފަރަދީ ވިޔަޒާރު ގާތުގަ ބުނެއްޕޭ ތިންނަވުން ގެނާ ބޭހާ އުންޑަޔާ ހުސްވިއްޔޭ. ތިންނަވާގެން ފުރާންވިއްޔޭ. މިހެން ބުނީމާ ވިޔަޒާރު ބުނެއްޕޭ އަދު ފުރާކަށް ރަނގަޅެއް ނޫނޭ. މާދަމައެއްނޭ ފުރާނީ. އެހެން ކިޔަ ކިޔާ އޮއްވާ ދެބައި ލަސްކަރިން ބޭކަލުން ތަންތާނގާ ކޯޅި ކޯޅިއަށް ހުއްޓިލައްވާ އެބޭކަލުން ދައްކަވާ ވާހަކަފުޅަކީ މިއަދު އިރުއޮއްސުމާ ދެމެދަށް ތިންފަހަރަށް ދެންނެވޭތޯ ބަލަމާ އަންނަހަރޭ. މިވާހަކަ ދައްކަވާން ތިއްބަވަނިކޮށް މިހާރު މާފަންނު ދޮރޯށި އެހެރަ ތަނުން ދެދޮރޯށި ދޭތެރޭ ބޯދިނޭ. ކަނބަދުހު ބަދުހުސާނު ގިނަ ދުވަސްވެފަ ހުރި މުސްކުޅި ޑާނު ދާތާއޭ. މިދާތާ މިތާ ކާރީވާ ބޭކަލެއް ދެކިފަ މިބޭކަލުން އަރިހުގަ އެބަ ނަންގަތޭ. އޭ ބޭކަލުންނޭވެ. އަލިރަސްގެފާނު މިއޮއް ކުރައްވާ ބޮޑު ހަނގުރާމައި ތެރޭގަ ތިޔަބޭކަލުން ތަންތާނގާ ކޯޅި ކޯޅިއަށް ހުއްޓިލައްވާގެން ތިޔަ ދައްކަވަނީ ކޮން ވާހަކަފުޅެއްތޯއޭ؟ އެބޭކަލުން ބުނުއްވި ދާތާވެ އެބޭކަލުން އެދައްކަވާ ވާހަކަފުޅަކީ މިއީ. އަލިރަސްގެފާނު އަރިހުގަ އަމާން ދަންނަވާ ދަންނަވާ އަމާން ނަގާކަށް އަމުރުފުޅެއް ނުދެއްވިއޭ. އިއްޔެގަ އޮތީ ދެފަހަރަށް ދަންނަވާފައޭ. އަދު ތިންފަހަރަށް ދަންނަވާން ކަމަށޭ މި ވާހަކަފުޅެއް. މިދާތާ އެބަ ނަންގަތޭ ތިޔަވާ ތިންފަހަރަށްތާ އަލިރަސްގެފާނު އެޅުއްވި ކޮންމެ ފިޔަވަޅަކަށް ފަހަރަކު ދެންނެވިޔަސް އަމާން ނަގާ އަމުރުފުޅު ނުދެއްވާނެކަން ތިމަންދާތާ ދެނަހުރީމޭ. އެއީ ކީއްވެގެންތާއޭ ބޮޑުކޯއްޓޭ ގަނޭރު އޭދަފުށީ ހަސަނު ވަތަބަނޑޭރި ތަކުރުފާނު އަލިރަސްގެފާނު އަރިހުގަ ދެންނެވި އަޑު އަޅުގަނޑު އެހީމޭ. ބޮޑުކޯއްޓޭ ގަނޭރު ކަމުގަ ބަޑިޖަހަން ފޮނުއްވާށޭ. ނަވުން ޖެހި ބަޑިއެއްގެ އުންޑައިން ޖެހިފަ އަޅުގަނޑު މަރުވިކަން ދެނަހުރި ހަތަރު މީހުން ނުދަންނަވަނީސް އަމާން ނަގަން އަމުރުފުޅު ނުދެއްވާތީ އިނގޭތޯއޭ. ދެންނެވި ބަހުގެ އަޑު ތިމަންދާތާ އެހީމޭ. މިހާރުވެސް ތިޔާގެ ތެރޭ މުސްކުޅި ވައްތަރުގެ ހަތަރު ބޭކަލުން ދުރުވެ، އަލިރަސްގެފާނު އަރިހުގަ ދަންނަވާށޭ ނަވުން ޖެހި ބަޑިއެއްގެ އުންޑައިން ޖެހިފަ އޭދަފުށީ ހަސަނު ވަތަބަނޑޭރި ތަކުރުފާނު ނިޔާވެއްޖެ. އަމާން ނަގަން އަމުރުފުޅު ދެއްވާށޭ. އޭރުން ދެއްވާފާނެ. އެހެންނަކާ ނުދެއްވާނެ. ދެން މިބޭކަލަކު އަނެއް ބޭކަލެއް ކަންފަތްދޮށުން ގޮސް ދެބައި ލަސްކަރިން އެންމެ ބޭކަލުން މިވާހަކަ ދައްކާ މޮހެ އެކަރާޅާ އެންމެ ބޭކަލުން ގަބޫލުގަ މީގެ ތެރޭ މުސްކުޅި ވައްތަރުގެ ހަތަރު ބޭކަލުންނަށް މިބަސް ތަރުޖަމާ ކޮށްދިނެ. ތަރުޖަމާ ކޮށްދިނީމާ ހަތަރު ބޭކަލުން އަލިރަސްގެފާނު އަރިހުގަ ދެންނެވި މަނިއްޕުޅާވެ. ނަވުން ޖެހި ބަޑިއެއްގެ އުންޑައިން ޖެހިފަ އޭދަފުށީ ހަސަނު ވަތަބަނޑޭރި ތަކުރުފާނު ނިޔާވެއްޖެ. އަމާން ނަގަން އަމުރުފުޅު ދެއްވާށޭ. އަލިރަސްގެފާނު ހިތްޕުޅު ކުޑާ ކުރާ ވިދާޅު ބަސްފުޅު އެވިއޭ ތިޔާގެ އެންމެ ބޭކަލުންނަށް ނުވެގެން އުޅުނު ކަންތައް ވިއްޔާ ތިޔަވީ. ތިޔާގެ އެންމެ ބޭކަލުން އެދިގެން ކަންތައް މައްޗަށް ތިމަންރަސްގެފާނުވެސް ގަބޫލުވެ ވަޑާ ނުގެންނެވުމަކީ ހަމަކަމެއް ނޫނޭ. މިހެން ވިދާޅު ބަސްފުޅު އިއްވާ ހިތްޕުޅު ކުޑާ ކުރައްވާ އެންމެ ބޭކަލުން އެދިގެން ކަންތައް މައްޗަށް އަމުރުފުޅު ދެއްވާ ޝަހީދަށް ކިޔަވަން ފެއްޓެވި. ދެއްވި އަމުރުފުޅާގެން އެބޭކަލުން ގޮސް އަމާން އުފުލާލި ތަނޭ ވިޔަޒޯރު ދުށި. ދެކިފާ ވިޔަޒޯރު ބުނެއްޕޭ ކޮން އެއްޗެއް ބަލާންހޭ ތިޔަތީ އަވަހަށް ފައިބާ ތަޅާގަންނަން ވިއްޔޭ. އެމީހުންގެ ހިތްވަރު ދެރަވީ. ގޯވާ ކަޅުފަރަންޖީ ހަނގުރާމައަށް އަންނަމުން ގެނައީ ހުސް ކަނޑި ހަނގުރާމަވެރިންނެއް ނޫނޭ. ނުވަތަ ބަޑި ހަނގުރާމަވެރިންނެއް ނޫނޭ. އޭނާ ހަނގުރާމައަށް އަންނަމުން ގެނައީ ކަނޑި ހަނގުރާމަވެރިންނާ، ބަޑި ހަނގުރާމަވެރިންނާ، ގުޑިބަނޑުގެ ހަނގުރާމަވެރިންނާ، ލަކުޑީގެ ހަނގުރާމަވެރިންނާ، ސާޅަނގަލާގެ ހަނގުރާމަވެރިންނާއި. ތިންނަވުގެ ބައްތެލިތައް މޫދަށް ބާލާ އެމީހުން ހަތިޔާރުތަކެއް އަންނަ ވާހަކަ އައްސަވާ، އަލި ރަސްގެފާނު ޝަހީދަށް ކިޔަވާ ވިދާޅުވާ ހަނގުރާމައިގެ ގަހަނާ ތުރުކުރައްވާ ކަނޑިއައްޑަނަ ހިއްޕަވައިގެން ދެބައި ލަސްކަރިންނާ ނިކުޅަންނަވާ ކަނބާޖާ ދިމާއަށް ނިކުޅަންނީމާ، އޭދަފުށީ ހަސަނު ވަތަބަނޑޭ ތަކުރުފާނު ދުވެފައި ސަރެއިން ހުއްޓުނީމާ، ދެކިވަޑައިގަންނަވާ ދެބައި ލަސްކަރިން ދެންނެވި ބަހާ މެދުގައި ހިތްޕުޅު ކުޑަ ކުރައްވާ ދެބައި ލަސްކަރިން ފަހަތަށް ޖައްސަވާ، އޭދަފުށީ ހަސަނު ވަތަބަނޑޭ ތަކުރުފާނު ގޮވައިގެން ނިކުޅަންނަވާ ކަނބާޖާ ދޮރުން ހަނގުރާމަ ފެއްޓެވީ. ފައްޓަވައިގެން ހަނގުރާމަ ކުރައްވާއިރުގަ ހަމަ އެކަކު އެއްގަމަށް އެރިޔަ ނުދެއްވާ ހަނގުރާމަ ކުރައްވާއިރުގަ މިތާ ކައްތަކާ ލޭތަކާ ގެނައިމާ ފަހަށް ފައިބަވަޑަންނަވާ ހަނގުރާމަ ކުރައްވާއިރުގަ ގުރާބު ތުނޑިޔާ ކަނބާޖާ މިދެމެދުން ހަމަ އެކަކުވެސް އެއްގަމަށް އެރިޔަ ނުދޭ. މިތާ ކައްތަކާ ލޭތަކާ ގެނައިމާ ކުޑަލާމި ގަހާ ހަމަޔަށް ފައިބަވަޑަންނަވާ ހަނގުރާމަ ކުރައްވާއިރުގަ ގުރާބު ތުނޑިޔާ ކުޑަލާމި ގަހާ ދެމެދުން ހަމަ އެކަކުވެސް އެއްގަމަށް އެރިޔަ ނުދެއްވޭ. މިތާ ހަނގުރާމަ ކުރައްވާއިރުގަ އަލިރަސްގެފާނު ދެބައި ލަސްކަރިން ތެރެއަށް ބެއްލިއިރު މީގެ ތެރެއިން ބައެއް ބޭކަލުން ނެތި ހިނގައްޖެ. އޭދަފުށީ ހަސަނު ވަތަބަނޑޭ ތަކުރުފާނު ކުޑަލާމި ގަހާ ހަމަތާނގާ މީނާ ނިޔާވެއްޖެ. މިކަމާ ހިތްކުޑަ ކުރައްވާ ދެންތިބި ލަސްކަރިންނާއި އަލިރަސްގެފާނު ހަނގުރާމަ ކުރައްވާ ފަހަށް ފައިބަވަޑައިގަންނަވާ އާބުރުޒާ ކުޑަލާމި ގަހާ ދެމެދުން ހަމަ އެކަކުވެސް އެއްގަމަށް އެރިޔަ ނުދެއްވާ އެތާނގާ ހަނގުރާމަ ކުރައްވާ އެދެމެދުގަ މަރުވި ކައްތައް